ఒక పావు బియ్యం, లావు బియ్యం బాగా ఉడికాక చిన్న టీ కప్పు రాగి పిండి వేసుకొని మెత్తగా ఉడికించుకొని ముద్ద చేసుకోవాలి. దానిలోకి అనపగింజల పులుసు చాలా బాగుంటుంది. అనపగింజల పులుసుకి ఫస్ట్ మసాలా రెడీ చేసుకోవాలి. పల్లీలు, కొబ్బరి, అల్లము, వెల్లుల్లి, 2 స్పూన్ల కారం, 1 స్పూన్ ధనియాల పొడి, కొద్దిగా జీలకర్ర మెంతి పొడి, కొంచెం పసుపు, దానికి చింతపండు కొద్దిగా వేసి పేస్ట్ చేసుకోవాలి. అందులోని సాల్ట్ కలుపుకోవాలి. తర్వాత బాణలు పెట్టి ఆయిల్ వేసుకొని ఆవాలు, జీలకర్ర, వెల్లుల్లిపాయలు, కరివేపాకు వేసి బాగా వేయించుకోవాలి. తర్వాత టమాటా వేసి అది ఉడకడానికి కొద్దిగా పసుపు, ఉప్పు వేసి మెత్తగా ఉడికించుకోవాలి. తర్వాత మనం రెడీ చేసుకున్న మసాలా వేసి బాగా వేయించుకోవాలి. తర్వాత ఉడికించిన అనపగింజలు వేసి 10-15 నిమిషాలు మెత్తగా ఉడికించుకోవాలి. చాలా బాగుంటుంది. ఒకసారి ట్రై